ఏసయ్యా ఏసయ్యా మొడుకో నానయ్యా ఏసయ్యో ఏసయ్యో దండాకో నీకు అందరికీ ఏసుదేవుటి పెదిరితే వందనాకు నేంటే దేవుటి వాగ్దానం శ్రమ పరతనోరిని ఓరి శ్రమకి నుండి దేవుడు విడిపిస్తుంది ఓరి బాధని పేసి ఓరు లోబర్తనాటు దేవుడు తుంగితోండు. యోబు గ్రంథము 36వ అధ్యాయము 15వ వచనము. ప్రార్థన. యేసయ్య మీకు వందనాకు తండ్రి ఇద్దు ప్రభా, మరి నీ పిల్లని ఒరి కుటుంబకిని జ్ఞాపకం తుంపుకును నేడు ఒరి రాకపోకని తోడు మందయ్యా, ఒరి పణిగిని తోడు మంద ఒరి పిల్లంకి ఒరి కుటుంబకించి నీ సహాయతిని తాసురే అయ్యా. ఒరి బాత శ్రమకిని మినురు బాత బాధని మినురు మీరే విడిపిసి విడుదల తిని మించురే ఏసై పెదెత్తి మాట అంత తలపురమినం తండ్రి.